সামনে ঈদ মোবারক। আমরা এখন আপনারারে দেখাইমু আজকের পর্যটন স্পট জাফলং। আপনারা জানেন যে জাফলং ঈদের সময় আইলে পর্যটকদের ভিড় থাকে। আমরা যেহেতু মহামারী করোনার মাঝে আছি, এরপরেও আজকের জাফলং পরিস্থিতি আপনারার সামনে তুলিয়া ধরমু। এখন যে ভিডিওটা দিরাম আমরা জাফলং স্পটর যে গাড়ির পার্কিং আছে, গাড়ির পার্কিং থেকে আমরা আপনারারে একটা ভিডিও দিরাম। দেখউক্কা এখানকার পরিবেশ এবং সৌন্দর্য। এদিকে একদম পাশে অইলো গিয়ে আমরার ইন্ডিয়া, আপনারা ওদিকে একটু যাবেন। পর্যটন স্পট জাফলং, আপনারা জানেন, অনেকে চিনেন। আমরা পর্যটন স্পট জাফলং থাকি একটা ভিডিও দিরাম, লগে থাকউক্কা। আমরা জাফলংর জিরো পয়েন্ট। ঠাঙ্গা, ঠাঙ্গা। আমি আই একটু সাইড দেখাই। ও গাড়িত আছে দেখ। আপনারা দেখউক্কা, প্রথমত আমরা গাড়ি পার্কিং থাকি শুরু করলাম। সিলেটর magazine YouTube channel থাকি আমরা সবসময় আপনারারে সুন্দর সুন্দর ভিডিও দেওয়ার চেষ্টা করি। ও ধারাবাহিকতায় আমরা এই ভিডিওটা দিরাম। প্রথমত যেখানো আইয়া আপনে গাড়ি খাড়া করবা, এখানোর অবস্থা এবং পরিস্থিতি কিতা আমরা তুলিয়া ধরলাম আজকে আপনারার গেছে। আশা করি আপনারার ভালা লাগবো। বাহারাইন থাকি দেখরাম ভাই, লগে থাকউক্কা। আমরা আজকে জাফলংর পুরা স্পট দেখাইমু, জিরো পয়েন্ট দেখাইমু, জাফলংর পানির অবস্থা কিতা। বিটিআর ঘাটর অফিস আপনারা দেখরা। এখানো গাড়ি পার্কিং করা অইছে, গাড়িগুলা রাখা অইছে। সিলেটর magazine TV video দেওয়া যায়। ও ধারাবাহিকতায় ঈদর পর্যটন স্পটের অবস্থা এবং আমরা আজকে আপনারার গেছে তুলিয়া ধরলাম। বর্ডার গার্ড বাংলাদেশ থামুন, সকল প্রকার যানবাহন প্রবেশ নিষেধ। বর্ডার গার্ড, বাসার সাইড অইলো বর্ডার গার্ড, আপনারা দেখরা। আর এই সাইড পার্কিং। সিলেট যমুনা টিভির গাড়ি। এদিকে প্রচুর দোকান আছে, পার্কিং। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা এবং আজকের সমস্ত ভিডিওগুলা শেয়ার, উপভোগ করউক্কা। আমরা জাফলংর জিরো পয়েন্টর ভিডিওগুলা আপনারারে দেখাইমু, যে জাগাত আমরা একদম ইন্ডিয়ার কাছাকাছি, ইন্ডিয়ার ওপার আর ওপার আমরা পানিত যাইমু। আপনারা অপেক্ষা থাকউক্কা, যারা এখনো চ্যানেল সাবস্ক্রাইব করছেন না, সাবস্ক্রাইব করউক্কা, বেল আইকনো টিপা দিয়া রাখউক্কা। আমরা ই লাইভটা বর্তমান পার্কিংর অবস্থা, গাড়িগুলা আপনে জাফলং লইয়া আইলে যে জাগাত পার্কিং করবা, ও জাগাত আছি আমরা এখন। ও জাগাটার অবস্থা আমরা দেখাইরাম। চতুর্দিকে এখন হোস্টেল, দোকান, সুন্দর সুন্দর দোকান, অনেক কিছু অই গেছে। ও দেখউক্কা ক্যাফে, বিভিন্ন ইন্ডিয়ান জিনিস পাওয়া যায় এখানো। অনেক জাতর জিনিস আপনারা এখান থাকি কিনতা পারবা, ক্যাফে সহ। বিভিন্ন ইন্ডিয়ান ড্রেস। এদিকে প্রচুর দোকান আছে, ক্যাপ, ড্রেস, খেলনা সবগুলা কিন্তু এখান থাকি কিনা যায়। আপনারা লগে থাকউক্কা আর ভিডিওটা উপভোগ করউক্কা। সিলেটর ম্যাগাজিন টিভি থাকি আমরা সবসময় আপনারার চেষ্টা করি ও ধরনের সুন্দর সুন্দর ভিডিও এবং সময় উপযোগী ভিডিও দেওয়ার লাগি। ও ধারাবাহিকতায় আমরা যে ভিডিও দিরাম, আশা করি জাফলং আজকে পর্যটন স্পট আপনারা দেখবা, আমরা অবশ্যই আপনারারে দেখাইমু। অবশ্যই বুঝতা পারছইন যে অনেক জাতর দোকান আছে এখানর মাঝে। আপনারা শেয়ার করউক্কা, লগে থাকউক্কা, কমেন্ট করউক্কা। ভালা আছইন নি আপনে? আপনার মতো আপনার লগে দেখা করা। যাত্রী লইয়া আইছইন নি? জি ভাই। কটার সময় আইছইন? আইছি তো ভাই সাহেব, এই সময় 10টা, 10:30। দুইখান এক লগে নি? তে তো বাম্পার। এবার জো কিতা, কেমন পর্যটক অকল আছইন? এবার পর্যটক কালকে থাকি আল্লাহর রহমত মোটামুটি ভালো। আজকে ভালা? আজকেও ভালা, কালকেও ভালা। যত সময় পেটো ভাত নাই মানতো কথা। এত অকল বাড়ছইন না নি? না, না, এটা তো সিলেটি। না, লোকাল, লোকাল অনেক মানুষ। লোকাল মানুষ তো। না, তারা টুরিস্ট, মানুষ টুরিস্ট আইছে। আমরা বাক্কা গাড়িতে টুরিস্ট লই আইছে। টুরিস্ট লই আইছে না নি? মাজারের মধ্যে বাইরেও আছে না নি? প্রচুর। যাই হোক, আপনারা দেখরা সিলেট জাফলং পার্কিং যে জায়গাতে আছে, পার্কিং আমরা আপনারা দেখাইরাম। বউ আইরাম। আপনারা পুরা পার্কিংটা এক নজরে দেখউক্কা জাফলংর। এখানে আছে পাবলিক টয়লেটর ব্যবস্থা, আপনারা লেখা আছে। আপনারা যদি শেয়ার করইন, আমরার ভালা লাগবো। আপনারা আজকের ভিডিওগুলো উপভোগ করবা। ফরিদ মাসুদ, ফরিদ মাসুদ, মেঘ লো, যাই হোক, শেয়ার করবা, শেয়ার আর লাইক দিবা। ফাহিদ হাই, নাজমুল ইসলাম। আর ধন্যবাদ যারা কমেন্ট কররা এবং যারা দেখরা, আপনারা একটু শেয়ার করলে খুশি হইমু। ও রাস্তা দিয়া আপনারা আইতে হইবা। এখানে জাফলং গ্রিন রিপোর্টস একটা হোস্টেলও আছে ভিতরে, গ্রিন রিপোর্টস, ওই যে দেখরা আপনারা, এখানেও থাকার সুব্যবস্থা আছে, খুবই উন্নত মানের রিপোর্টস। এটা হলো কি জাফলংর রাস্তা, মূল রাস্তা, মানে আপনার zero point hour রাস্তা যেটা। এটা থাকার লাগি একটা বড় একটা হোটেল, এবং এদিকেও প্রচুর দোকান টাকান হয়ে গেছে। আগে এটা আছিল না, এখন হয়ে গেছে। এদিকেও মার্কেট, এদিকেও মার্কেট। আপনারা আমরার লগে আছইন, লগে থাকউক্কা। আমরা আজকে আরো সুন্দর সুন্দর ভিডিও আপনারারে দেখানির চেষ্টা করি আর ইনশাআল্লাহ করমু। সিলেটর magazine YouTube channel থাকি আমরা সবসময় চেষ্টা করি আপনারারে সুন্দর সুন্দর ভিডিও দেওয়ার লাগি। ও ধারাবাহিকতা আমরা দিয়া যাইরাম। এই যে জায়গাত আছি, এটা যদিও গাড়ির পার্কিং হোস্টেলর সামনে, কিন্তু সামনে আমরা ইন্ডিয়া দেখা যায়, ইন্ডিয়ার যে বাড়িঘর টিলা, অথবা আমরা জিরো পয়েন্টর অবস্থা তুলিয়া ধরমু আজকে, জিরো পয়েন্টর পানি এবং জিরো পয়েন্টর কিতা অবস্থা জাফলংর। প্রিয় দর্শক শ্রোতা, সিলেটের ম্যাগাজিন টিভি থেকে আমরা প্রথমেই আপনারার পার্কিংর অবস্থা এবং ব্যবস্থা দেখাইলাম। দেখা নি? পার্কিংর পাশেও যেটা ইন্ডিয়া, ও দেখউক্কা পুরা ইন্ডিয়ার সাইড দেখা যায়। দেখরা? ইন্ডিয়ার ঘর দুয়ার সব কিছু কিন্তু দেখা যায় এখানে। এই যে ঘরাইন দেখা যায়, এটা কিন্তু ইন্ডিয়াত। আমরা আছি বাংলাদেশের সীমানা এবং এই building in India. প্রিয় দর্শক শ্রোতা, আপনারা লগে থাকউক্কা। আমরা পার্কিংর যে ভিডিওটা, প্রথমত আপনি এখানে আইলে গাড়িগুলা কিভাবে রাখবা, এবং পাথরও শামুক কেটে নাম লেখা, শামুকের চেইন চুড়ি সবটা পাওয়া যায়। এটা হলো ইন্ডিয়া। আমরা পার্কিংর সামনে আছি। হ্যাঁ, পাথর পাওয়া যায়, জাফলং পাথর আছে এবং জাফলং তামামিল যে রোড আছে, সেই রোডে ইন্ডিয়া থাকি পাথর আয়। ও তো এখান থাকি দেখা যায় ইন্ডিয়ার যে গাড়িগুলা চলের, ও গাড়ি দেখা যায়, ইন্ডিয়ার রোডে দিয়ে গাড়ি চলের। আপনারা শেয়ার করুক্কা, লগে থাকুক্কা। চাকমা, চাকমা। Ice cream, ice cream. আমরা পার্কিংয়ের অবস্থা এবং ব্যবস্থা দেখাইলাম, আপনারা বুঝতা পারলা যে পার্কিংয়ের অবস্থা করবা। প্রচুর রোদ এবং খুবই গরম আজকে। এর মাঝেও পর্যটন স্পটও জাফলং জিরো পয়েন্টও। আমি বারাজ ব্রাজিল। হ্যাঁ, কই তো আমি নো গাড়ি কান্দাত, কই তুই? কই তুই? কই তো তোরে দেখি না, আমি তো কান্দাত। প্রিয় দর্শক, আপনারা উপভোগ করুন জাফলং জিরো পয়েন্টের পর্যটন স্পটের যে রাস্তাগুলো, সেগুলো এবং আপনারা দেখছেন, আমরা সিলেট ম্যাগাজিন টিভি থেকে আপনাদেরকে আজকে পর্যটন স্পটের অবস্থা দেখাচ্ছি। প্রচুর মানুষ। আমরা যদিও জানি মহামারী করোনার সময় এগুলো বন্ধ রাখার নির্দেশ ছিল বাংলাদেশ সরকারের, কিন্তু এই ঈদের পরে রমজানের ঈদে কিন্তু মানুষ এভাবে আসে নাই এবং বের হয় নাই। কিন্তু এই ঈদের পরে দেখা গেছে যে সবই স্বাভাবিক হয়ে গেছে এবং পর্যটন স্পটেও কিন্তু অনেক লোক দেখা যাচ্ছে। আমরা সেই বিষয়টা শুধু আজকে উপস্থাপন করার জন্য এখানে আসলাম। এবং আপনারা এখানে ইন্ডিয়ার বা জাফলংয়ের দৃশ্য অনেক দিন যাবত অনেকে দেখেন নাই। আশা করি আজকে মন ভরে দেখবেন, সিলেটের ম্যাগাজিন টিভির সাথে সঙ্গ দেবেন, থাকবেন। ইয়াত গেছি, ইঞ্জিন। হ্যাঁ। বই আস্তা দিন বইতাম। এখন টিপ লাগলে বই দিতে। টিপে 1200। আচ্ছা। এইটা কোনটা আমি যাই বলেন, টিপু দিয়া গিয়া, দরগাত যাও, শাহপরান যাও, ওবায় যাও, ওবায় যাও, আস্তা দিন। দেখছেন, এই প্রচণ্ড গরমের মাঝেও কিন্তু পর্যটকরা ঘুরে এদিকে উঠছেন। আর আমরা যাচ্ছি জিরো পয়েন্ট। সিলেট জাফলং পর্যটন স্পট। এই দেখছেন, এখানে ইন্ডিয়া দেখা যাচ্ছে, ইন্ডিয়া। আপনারা দেখেন, এখানে ইন্ডিয়ার ঘর বাড়ি সব দেখা। দেখা যাচ্ছে জাফলংয়ের মূল জিরো পয়েন্ট। আপনারা দেখছেন জিরো পয়েন্ট, আমরা দেখাচ্ছি, আপনারা সাথে থাকুন। আমরা আবারও লাইভে যাব, আপনাদেরকে একদম জিরো পয়েন্টের সম্পূর্ণ ভিডিও আপনাদের কাছে উপস্থাপন করব। সিলেট magazine YouTube channel থেকে আমরা সবসময় চেষ্টা করি আপনাদের জন্য এই ধরনের ভিডিও, সুন্দর সুন্দর ভিডিও, তথ্যভিত্তিক ভিডিওগুলো তুলে দেওয়ার জন্য। দেখছেন, এখানে অনেক লোকজন দেখা যাচ্ছে, পর্যটকদের দেখা যাচ্ছে, পুরো পানি জুড়েই কিন্তু রয়েছেন পর্যটকরা। আমরা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলের এই ভিডিওটা আমাদের প্রবাসী ভাই বন্ধুরা দেখে অনেকটা মিস করবেন। আমরা আশা করছি আপনারা যারা, সুনামগঞ্জ জেলা নিউজ, গুলা গুলা মাছ, হ্যাঁ, প্রচণ্ড রোদ তো এই জন্য হয়তো মারছে। আপনারা দেখেন, আমরা দেখাচ্ছি, সাথে থাকুন। আমরা আবার ওই লাইভটি কেটে আবার আসছি আমরা লাইভে। অবশ্যই আপনারা দেখে বুঝতে পারবেন সিলেটের ম্যাগাজিন টিভির এই দৃশ্যগুলো কোন জায়গা থেকে আমরা দিচ্ছি। অবশ্যই জাফলংয়ের এই পর্যটন স্পট। এখানে যে ঘরগুলো দেখছেন, ইন্ডিয়ার ঘরগুলো দেখছেন। আমি দেশে আসলে যাব, অবশ্যই আসবেন। এই সুন্দর সুন্দর জায়গা এবং বাংলাদেশ বনামে ইন্ডিয়ার, বাংলাদেশের শেষ বর্ডার এবং ইন্ডিয়ার এই দৃশ্যগুলো আসলে মনে হয় সব স্বাভাবিক হয়ে গেছে। তাই যাই হোক, আজকে আমাদের সাথে আছেন লায়েক আহমদ, এই যে ওনাকে দেখেন, আমরা দুজনেই আজকে আছি। ইনশাল্লাহ আপনারা দেখবেন আরও সুন্দর দৃশ্য আমরা আপনাদেরকে দেখানোর। আমাদের পক্ষ থেকে ঈদ মুবারক সবাইকে। আমরা সামনের দিকে যাব এবং আপনাদেরকে আরও সুন্দর দৃশ্য দেখাবো। সুনামগঞ্জ জেলা নিউজের সাথে থাকবেন এবং অন্য অন্য যারা আছেন, এম মিয়া, আমি দেশে আসলে যাব অবশ্যই। জাভেদ আহমদ, নাইস প্লেস, অবশ্যই নাইস প্লেস। এবং সুনামগঞ্জ জেলা news, thank you. Sunamganj জেলা নিউজ, হাই ভাই, ভালো একটা ক্যামেরা কিনেন। হ্যাঁ, অবশ্যই। জর্নাত যাওয়ার যাইব। হ্যাঁ, আমরা জর্নাত যাইব, জর্নাত দেখাবো আপনাদেরকে, সাথে থাকবেন। এখানে মানুষ মাস্ক ব্যবহার করে না কেন? হ্যাঁ, মাস্ক কেউই ব্যবহার করছে না। সিলেটে কোনো জায়গায় এখন আর মাস্ক ব্যবহার হয় না। যাই হোক, ধন্যবাদ, আপনারা সাথে থাকুন, আমরা পরবর্তী লাইভে আসছি। ধন্যবাদ।